여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 24번을 빠르게 정리하겠습니다. 현대시대의 사회는 더 역동적이 되었습니다. 역동적인 것은 끊임없이 움직인다라는 거죠. 사회적 유동성이 증가를 했어요. 그리고 사람들은 시작했습니다. 여기서 운동하다가 아니고요. 행사하다라는 뜻입니다. 행사하기 시작을 했습니다. 더 높은 정도 또는 더 높은 수준의 선택을 뭐뭐와 관련하여 예를 들자면 그들의 직업, 그들의 결혼, 그리고 혹은 그들의 종교에 관련하여 더 높은 정도의 선택권을 행사하기 시작을 했대요. 이것은 앞문장 전체는 제기했습니다. 도전 또는 이의를, 다른 의견을 전통적인 역할에, 사회에서의 전통적인 역할에 도전장을 제기했습니다. 이의를 제기했습니다. 덜 분명해졌습니다. 대절 전체는 사람이 뭐뭐 할 필요가 있다, 전념해야 된다 역할에 어떤 사람이 태어난 역할, 그러니까 어떤 사람이 타고난 그 역할에 전념해야 될 필요가 있다라고 하는 사실이 덜 분명해졌습니다. 언제? 대안이 실현될 수 있을 때. 다시 한번요. 어떤 대안이 실현될 수 있을 때 어떤 사람이 타고난 그 역할에 어떤 사람이 전념할 필요가 있다라는 사실이 덜 분명해졌습니다. 정리하세요. 누군가의 어떤 사람의 삶의 선택권에 대한 통제를 증가시키는 것은 not only A but also B는 얼쑤 생략해도 A뿐만 아니라 B도니까 가능해졌을 뿐만 아니라 바람직하게 되었습니다. 그렇게 되자 정체성이 문제가 생겼어요. 자, 이 말은 무슨 말이냐? 과거의 전통적인 타고난 운명대로 살면 어때요? 그냥 그대로 살면 돼요. 정체성에 혼란이 있지 않아요. 그렇죠? 그런데 사람들이 자신의 삶의 선택에 대한 통제권을 늘렸다니까 이제 과거의 전통적 그 타고난 운명에 자기가 딴지를 거는 거잖아. 타고난 운명에 내가 선택을 더 많이 할 수 있으니까 정체성 문제가 생겨버리는 거예요. 전통적인 사회의 역할대로 한다고 하면 정체성에 혼란 없이 그대로 살아가면 되는데 전통적인 삶과 역할과 반대되는 내가 이제 선택권을 갖고 살아가야 되니까 이제 정체성이 문제가 생기겠죠. 그 정체성은 이제 더 이상 태어날 때부터 만들어진 것이 아니라는 거예요. 대체적으로 태어날 때 만들어진 것이 더 이상 태어날 때 만들어진 것이 아니라 발견되어져야 되는 어떤 것이라는 거죠. 여기서 이제 이미 태어날 때부터 만들어진 것은 그렇죠. 전통적 정체성, 전통적 역할의 정체성을 말하는 거고 여기서 발견되어져야 될 이제 어떤 것은 이제 뒤에 나오지만 진정한 자아를 가리키는 겁니다. 자, 마지막 문장 정리해 볼게요. 전통적인 역할의 정체성은 이제 규정되어진 사회에 의해서 규정되어지는 전통적 역할의 정체성은 시작되었습니다. 나타나기 시작했습니다. 또는 보이기 시작했습니다. 가면으로 부과된 사람에게 부과된 가면으로서 보이기 시작했습니다. 이 사람이 누구냐? 진정한 자아가 발견되어져야 할 어딘가에서 아래의 어딘가에서 발견되어져야 할 진정한 정체성이 발견되어져야 할 그 사람에게 부과된 가면처럼 보이기 시작되었습니다. 여기서 이제 전통적인 역할의 정체성은 태어날 때부터 만들어진 것을 의미하는 거고 진정한 자아는 발견되어져야 될 어떤 것이고 그 다음에 이제 전통적인 역할의 정체성이 이제 그 사람에게 부과된 가면처럼 보였다니까 이 가면과 전통적 사회적 정체성이 동일한 거라고 알아두시면 될 것 같습니다. 네, 지금까지 공부한다고 고생 많았어요.